안녕하세요. 소나무 명주신당의 명주라고 합니다. 네. 반갑습니다. 선생님, 제가 오늘은 약간 올해 기운이 어떤지 좀 궁금한 사람. 올해? 올해 얼마 안 남았지만 그래도 올해 기운? 이분이 뭔가 시작을 하나 봐요. 그래서 기운이 어떤지. 미안. 동자가 막 이래 지금. 왜 동자가 신이 나 있지? 그래요? 응? 막 선녀랑 동자가 응? 막 이러면서 신나하는데 되게? 신나게 한번 봐주세요. 응? 막 계속 이러는데? 불러드릴게요. 여자분이시고요. 응. 힘든 개면이라고 하옵니다. 다 우리 갑술생에는 나 구하라고 초년 선날에 다 우리 배시자 손나비가 이렇게 들었었어. 하늘을 보듯이 달려라 주옵시고. 근데 이 여자분 지금 뭘 시작하고 하시려고 하는 게 있기는 있는데 네. 그게 좋아. 아, 이게 좋은 거예요? 좋은 거야. 빨간색이 좋은 거. 빨간색은 다 좋은 건 아니야. 근데 난 빨간색을 뽑아도 내가 또 뭐 때문에 그렇지 보잖아요. 네. 근데 이분이 지금 엄청 누가 좋게 들어온단 말이야, 자꾸. 이분이 지금 사업의 금전이라 그러거든? 문이 열렸대. 금전에 문이 열렸어. 사업을 하시는 건지 사업의 금전에 문이 열렸다 이러시거든? 근데 이분이 또 같이 들어오는 게 결혼 운기도 같이 안고 들어와. 결혼도. 안고 들어와. 근데 처음 말씀하신 거는 할머니가 사업의 금전에 운기가 치고 들어왔대 지금. 그래서 올해는 내가 뭘 시작을 해도 으쌰으쌰 힘이 난다. 빠그러지는 일은 없어. 진짜? 빠그러지는 없게 나와. 그럼 이성적인 것도 들어온 거예요? 이성 문제도 들어와요. 그럼 옆에 누가 있어요, 지금? 안 물어봤는데? 잠깐만. 그렇게 물어봐 주세요. 있다나 그래. 있대. 옆에 누가? 응. 없을 수 없다. 있다 또 걔도. 어쩔 수 없다. 혼자 안 냈또. 혼자 안 냈던데. 나 오랜만에. 기운이 그럼 몇 월에 정도에 들어와요? 지금 아직 음력 8월이거든? 네. 음력 8월인데 9월 자기 생일달. 그래봤자 한 달 뒤. 그래요? 근데 이분은 올해 초부터 작년에 조금 많이 힘들었어 이분이. 작년 수에. 네. 뭐 구설이라든지 시비수라든지 하여튼 좀 여러 소리를 많이 탔었는데 네. 지금은 올해 초반부터 해가지고 네. 4월, 5월, 6월 이제 7월, 8월 날이 이제 또 꺾이잖아요. 네. 그때부터 이제 운기가 타타타타 바뀌기 시작한 거야. 그래서 왜냐면 이분이 94년생이잖아. 네. 개띠거든. 개띠란 말이에요. 30살이기 때문에 내가 다시 0부터 뭔가를 시작을 하라고 했는데 그 스타트가 좋다고. 그래요? 스타트가 좋아요. 스타트가 좋아서 괜찮은데? 그러면 진짜 두 마리 토끼를 다 잡는 거네. 근데 만약에 더 센 쪽으로 본다고 하면 일적인 게 더 세. 진짜? 세다는 게 더 잘 된다는 뭔가 기반을 잡아놓고 그 뒤에 이성이 따라온다든지 지금 이성이 있다고 한들 내 옆에 이성이 있다고 한들 네. 내 일이 먼저야. 이분은. 진짜. 이분이 만약에 뭔가 일적으로 하면 약간 어떤 스타일이에요? 뭔가 좀 어울려서 하는 스타일이에요? 아니면 혼자서 독단적으로 하는 스타일이에요?
근데 이분은 그 두 가지를 다 갖고 있는데? 아 그래요? 그 두 가지를 다 갖고 있는 사람인데? 그럴 수 있어요. 맞아요. 내 개인적인 걸로 추진할 수도 있고. 왜냐면은 사람하고 못 어울려는 성격은 아니거든. 네네네. 지금 하려는 것도 내가 봤을 땐 사람들하고 엮여져 있는 걸로 보인단 말이야. 느껴져. 엮여져 있는 걸로 보이고 자기가 또 개인적으로 생각하는 게 또 있고. 또 있어요. 그러니까 이 사람은 생각이 진짜 많은 사람이거든. 근데 어떻게 보면 아이디어 뱅크야. 이거면 이거, 저거면 저거, 이건 이렇게 해볼까? 저건 저렇게 해볼까? 엄청나게 생각이 많아. 그러면은 이분의 지금 뭐 현재 상태를 물어보면은 좋을 수밖에 없겠네요. 그러니까 아까 우리 애기 씨도 재밌다 그러잖아. 그냥 이 여자분이 뭘 지금 하잖아. 다 재미가 있어. 재미가 있어요. 재미가 있어. 잘 되는 게 아니고. 잘 되니까 재미가 있겠지. 아 그렇구나. 시작이 뭔가 시작점이 너무 좋으니까. 그러면 열정을 더 불어넣을 거 아니야. 그러니까 사람이 똑같은 일을 시켜도 재미없고 하기 싫은 일은 이렇게 하는데 내가 즐겁고 좋아하는 일이라면 막 재밌어가지고 어떻게 더 해볼까 저렇게 더 해볼까 막 하잖아. 그렇죠. 근데 지금 이 부분이 그러고 있거든. 그래요. 지금 현재 상태가. 좀 약간 하이야. 감정 기복 심해. 그래요. 심한 사람이에요. 성격은요, 원래? 감정 기복 심하다고. 아니 그러면 그게 원래 본래 성격. 그러니까 어떻게 보면은 예술적인 면이 많은 사람일 수도 있어. 독창적인 수도 많고. 그러니까 우리 같은 얼룩 튈지 모르는 성향. 원래 진짜 모른다. 뭐 그럴 수도 있을 것 같아요. 그냥 TV에 보여지는 모습. 괜찮아. 올해 이 기운에서 치고 들어가래. 그러고 들어가야지만 조금 그전에는 좀 힘들었어 이 사람이. 뭐 때문에 좀 힘들었어요? 나 과거 잘 안 보는데 왜 자꾸 나한테 과거 물어봐. 내가 궁금해서 물어보나? 근데 이 사람한테 많이 뒤인 것도 많아. 사람으로 인해서 많이 뒤었어. 아 진짜 사람으로 많이 뒤었다. 그래서 금전에도 손실이 갔었을 거고. 알겠습니다. 누군지 말씀드릴게요. 누구예요? 이분은 가수 출신이었는데 배우예요 지금. 또 가수도 하고 있어요. 누구? 수지 씨, 배수지. 배수지 아세요? 그리고 이번에 드라마에 넷플릭스에서. 그래서 제가 올해 기운을 물어본 거였어요. 근데 내가 좋다 그랬잖아. 그러니까 뭐 잘 되는 거는 뭐 당연히 잘 되겠죠. 근데 그 드라마랑 이 사람이랑 그 뭐지 얼마나 이게 잘 맞고 올해는 어떻게 잘 풀릴지가 궁금해서 가져온 거거든요. 아니 막 보는데 막 우리 여자 남자가 있나봐. 그리고 그 전에도 있었대잖아. 계속 이성이 있었대잖아. 그러니까 아까 우리 선녀가 나와서 얘기를 준 거거든. 나 잘 알잖아요, 피디님이. 나 애기씨 안 치르는 거 잘. 맞아. 근데 이쁜 거야. 우리 선녀는 이쁜 거야. 진짜. 나는 생각지도 못했어, 진짜로. 아예. 이쁘잖아, 뽀얘갖고. 근데 다시 이게 뭔가 사람을 해서 힘든 게 있었으면 다시 시작하는 시점이래. 그래서 올해 지금 해운년이 좀 약간 대운기로 들어와. 괜찮아. 선생님 수지 씨가 옛날에 사람 때문에 힘든 거 아셨어요? 몰라. 이 사람 걸그룹도 약간 왕따 어. 얘기가 있었어요. 원래. 사람한테 좀 힘들었는데 그런 부분도 그 선생님이 보신 부분이었나 보네요. 아니 이제 과거를 모르니까 내가 원래 과거 안 본다는데 과거에 사람한테 사람으로 인해서 그걸로 인해서 금전으로 인해서 손실을 많이 봤다. 아기가 상처를 많이 받았다. 이렇게 말을 하니까 되게 신기하네. 항상 난 신기하지. 뭐 이래. 이상적인 거 좀 여쭤볼게요. 뭐 결혼 운이 좀 들어온 거예요, 그분한테? 왔어요. 그다음 생각보다 일찍 갈 수 있어요, 우리 수지 씨는. 2년 안에도 할 수 있어요, 이분이. 근데 지금은 뭐냐면은 내가 봤을 적에는 사업이고 금전이란 말이야. 그러면은 이분이 일로서는 조금 더 탄탄대로로 가야 돼. 일로서 가셔야지만 그래야지만 내가 봐도 이 사람은 계속 할 거예요, 연기를 관둔단 말이 안 나와. 그럴 것 같아요. 관둔단 말이 안 나오는데 연기를 하는데 이 사람이 나 조금 쉬고 나 이제 결혼 좀 할까라고 하는 게 34, 5이야. 아 진짜. 그때 하면은 잘
잘 살아요. 지금 있는 사람이라 할까요? 뭔가 지금 옆에 누군가 있어요? 지금 그 사람은 잘 모르겠고 그냥 아니야 그 사람은 아닌가 봐. 그 자리가 아니래. 그 자리가 아니래. 굳이 연예인이 아닐 수도 있어. 아 이게 연예인이 할 수 있다. 응. 근데 지금은 너무 기운이 밝게 들어오고 강하게 들어오고 진짜 너무 좋아. 이렇게 기운이 좋고 잘만 되면 나 솔직히 배우라고 얘기 안 했을 때 있잖아. 그냥 상만 넣었을 때 나 자꾸 트로피도 보였었어. 아 진짜 뭔가 상도 받을 수 있어. 그 정도로 괜찮은 작품을 만나나 보네. 근데 아무튼 사람들이 이렇게 잘 되고 막 이러면은 물어뜯고 막 구설이 있을 수도 있잖아요. 에이 그거는 머피의 법칙과 똑같다고 생각하면 되는 거야. 그건 당연한 거야. 누구 남 잘 되는 거 뭐 그럼 이 모르나. 사람도 구설이나 뭐 이런 게 좀 오지. 그게 오래 올 수도 있어요. 올해도 오고 내년에도 오고. 연예인은 어쩔 수 없어. 구설 시비는 붙는 거는. 그리고 가짜 뉴스가 너무 많잖아. 그런 걸 신경 써요 이분은. 이제는 안 써. 예전엔 썼어. 예전에는 응. 마음도 많이 아팠고 울었고. 내공이 좀 쌓여. 내공 쌓였지. 그러던지 말던지. 이 사람이 이제 점점점 가면 갈수록 작품성 있는 걸 굉장히 많이 할 거야. 이 사람이 앞으로 더 잘 되려면 좀 조심해야 될 점 있을까요? 그래 몸이지 나는 항상. 어디가 좀 제일 안 좋아 보이구나. 지금은 딱히 안 좋은 게 잡히진 않아요. 근데 이제 왜 우리 연예인들 보면은 스케줄이 빡세다 보니까 힘들다 보니까 건강 관리를 조금 못할 수도 있잖아. 맞아요. 그런 거, 뭐 피로나 이런 것 좀 제때 또 좀 쉴 때는 쉬고 또 이렇게 하셨으면 좋겠어. 근데 지금 이 연말에 지금 자꾸 내 눈에 상여 보이니까 뭐 상 하나 타지 않을까 싶다. 아, 그래 잘 됐으면 좋겠네요. 알겠습니다. 네. 감사합니다. 네, 감사합니다.